మనిషి చేతిలో సామాజిక అస్త్రం నెంబర్ వన్ నెంబర్ వన్ నెంబర్ వన్. ఎస్, ప్రెజెంట్ మనం విజయవాడలో ఉన్నాం. విజయవాడలో ఉన్నట్టుండి ఒక్కసారిగా వాతావరణం అయితే చేంజ్ అయింది. నిన్న మొన్నటి వరకు మనం చూసుకుంటే ఎండ తీవ్రతతో 9 దాటితే బయటికి రావాలంటే ప్రజలైతే ఒక పక్క జంకుతూ ఉన్నారు. ఒకవైపు ఎండ తీవ్రత, అలాగే ఒక్కపోత అయితే ప్రజలు అల్లాడిపోతున్న పరిస్థితులు అయితే మనం చూసాం. అయితే సడన్గా ఉన్నట్టుండి ఒక్కసారిగా వాతావరణంలో చేంజ్ అయితే కనిపించింది. మనం చూస్తూ ఉన్నాము, ఒక్కసారిగా మారిపోయింది. అయితే అక్కడక్కడ కొన్ని జిల్లాల్లో అయితే అకాల వర్షాలు, చిరుజల్లులు పడే అవకాశం ఉంది. ఒక పక్క ఏపీ తెలంగాణలో కూడా అక్కడక్కడ వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ కూడా ఇప్పటికే మనకి చెప్తుంది. కెమెరామ్యాన్ సాయితో శ్రావణి, నెంబర్ 1 న్యూస్, విజయవాడ నుంచి.